వెల్కమ్ టు MSR ఫార్మ్స్. మాంసము, గుడ్ల లభ్యత, వినియోగము సరళి. 1950-51లో తలసరి గుడ్డు లభ్యత 5 నుండి 2010-11 సంవత్సరాలకు 53కు పెరిగింది. ప్రస్తుతం లభ్యత 55 ఉంది. విలువైన మాంసకృత్తుల్ని తక్కువ ఖర్చులో అందిస్తున్న కోడి మాంసం వినియోగం ప్రాముఖ్యతను ప్రజానీకం గుర్తించారు. మాంసం అన్ని వేళలా లభించడం, తక్కువ కొవ్వు ఉండడం, ఆకారం, తాజాతనం మొదలగు అంశాలన్నీ వినియోగం పెరగడానికి దోహదపడుతున్నాయి. జాతీయ పోషకాహార సంస్థ రికమెండేషన్ ప్రకారం మన దేశంలో సగటు వార్షిక వినియోగం మాంసమైతే 11.50 కిలోలు కాగా గుడ్లు 180 ఉండాలి. కానీ 2011-12లో తలసరి గుడ్ల లభ్యత అంతర్జాతీయంగా 280 ఉండగా మన దేశంలో సంవత్సరానికి 55 మాత్రమే ఉంది. పెద్ద పట్టణాలలో సగటు తలసరి గుడ్డు వినియోగం 170 ఉండగా చిన్న పట్టణాలలో 40, అభివృద్ధి చెందిన గ్రామీణ ప్రాంతాలలో 20, అభివృద్ధి చెందని గ్రామీణ ప్రాంతాలలో కేవలం 5 మాత్రమే ఉంది. మన దేశంలో ఉత్పత్తి అయ్యే గుడ్లలో 75% గుడ్లను అర్బన్, సెమీ అర్బన్ ప్రాంతాలలోని 25% మంది సంగ్రహిస్తున్నారు. 2010 సంవత్సరంలో గుడ్డు వినియోగం 34 మిలియన్ల నుండి 2020వ సంవత్సరం వరకు 106 మిలియన్లు 200% పెరుగుతుందని అంచనా. తలసరి కోడి మాంసం లభ్యత 1.6 కిలోలు ఉండగా మాంసం వినియోగం 0.7 మిలియన్ టన్నులు నుండి 1.67 మిలియన్ టన్నుల వరకు పెరుగుతుందని ఒక అంచనా ఉంది. అభివృద్ధి చెందిన దేశాలలో కోడి మాంసం సగటు తలసరి వినియోగం 21 కిలోలు ఉండగా ప్రస్తుతం మన దేశంలో గుడ్ల సగటు వార్షిక వినియోగం 60, రాష్ట్రంలో 90. దేశంలో మాంసం సగటు వార్షిక వినియోగం 3.5 కిలోలు ఉండగా రాష్ట్రంలో 4 కిలోలు ఉంది. చైనాలో 11.98 కిలోలు ఉండగా అమెరికాలో 44.25 కిలోలు ఉంది.